讀軍文朝約上經，乾元興二經，初九占量不用，九二獻糧在田，二見在人，九三君子終日天乾色切六無無求，九四血液在陰無求，九五飛龍在天，二見在人，上九抗糧有悔，用九見軍糧無受節，傳話大在天元，萬物諸事乃通天，分行五事，天不流行，在明上死，若為時行，時行若龍以如天，天地變化，國定性命，和合太和乃離經，小出事的萬國含靈，相話天行健，君子以自強不息，善良不用，用在下也，天良在田，即是土也，將日行田，歡合道也，血液在天，進無求也，飛龍在天，在人錯也，抗糧有悔，行不可救也，用酒天節不可為首也。文言話，願者善之長也，行者大之會也，理者義之和也，行者事之干也。君子體人，足以中人；家會足以合禮，禮物足以和義，整個足以善事。君子行處事的者，國話乾元興二經，初九占良不用，何為也？子話兩德而穩者也，不欲何事，不成何平。君子無問，不見時而無問，莫少行之，有則為之。較好其不可破，占良也。九二話獻糧在田，利見在人，何為也？子話兩德而正中者也，用言之信，用行之信，含邪存之行，善事而不發，別託而化。一話獻糧在田，利見在人，君德也。九三話君子終日勤田，色切六禮無求，何為也？子話君子進德修業，良心所以進德也。修辭立其行，所以故業也。知之知之，可有知也；知中將之，可有尊義也。是故故上位而不驕，在下位而不憂。國天乾有之時而天，隨為無求應。有事話協約在邊無求，不為也。此話上下無常，非為邪也；進退無形，非利群也。君子靜則受業，樂則思也，何無咎？九五或飛龍在天，利劍在人，何為也？是話同聲相應，同氣相求，水流石，火就色，雲中龍，風中虎，聖人作義，萬物祖。本乎天者親上，本乎地者親下，則國強其利也。上九話亢龍有悔，何為也？子曰：為而無為，所而無名，先人在下為而不負，是以當而有悔也。天良的陽下也，天良在田是下也。上的天賢行事也，學樂在焉是去也，飛龍在天上之也。亢龍有悔，強之災也。天元用酒，天下之也。佔良的陽，陽是佔長，天良在田，天下文明。上的天權，五時在行，學業在焉，天道難絕。飛龍在天，乃為何天絕？亢龍有悔，五時在絕。天元用酒，乃見天節。天元者，是興者也；利酒者，性情也。天子明義，利利利天下，不言所利，在於在。在在天下，光見中正，天翠清也。龍牙發揮，當通情也。七星月亮，以有天，分行五時，天下平也。君子以成德為行，日可見之行也。先之為人也，本利而天，行利而成，是以君子弗用也。君子合以知之，仁以言之，寬以固之，仁以行之。一卦天良在田，利劍在人，君子也。九三陽光而不將，上不在天，下不在田。國天天，以其時而切，隨人無咎矣。九四陽光而不將，上不在天，下不在田，陽不在人。國一字一字者，理字也，國無咎。苦在人者，無天地合之者，有日月合之明，有四時合之事，有鬼神合之吉祥。先天而天為，後天而奉天時。天天為而奉有人學，奉有鬼神學。控制為言也，以進而不知退，以存而不知亡，以節而不知喪，以以聖人學，是進退存亡，而不失其正者，以以聖人學。二人马之争，君子有攸往，先礼后德，次二西南失平，双国宋平，安正杰，穿越自在坤元，万物无声，乃顺成天，云何大物即刻无穷，含风光在，天物含兴，人马地类，行地无穷，柔顺而精，君子游行，先礼失道，和顺吉祥，西南吉平，乃有雷行，双国宋平，乃将有庆，安静时节，应地无穷，相活地势宽，君子以厚德载物，土了女双坚定志，相活女双坚定，永世营业，顺治之道，至坚定也。六二是方大，不是无不利，相活六二之当，第一方也，不是无不利，地道方也。六三含将可将，黑将王事，无形有将，相活含将可将，以时发也。黑将王事是公大也。六四不亡无求无有，相活不亡无求，心不害也。六五方向完结，相活方向完结，文在中也。上六两善有也，知黑现行，相活两善有也，知道上也。用六二应生相活，用六应生以在中也。论人话，宽自由而光也光，自正而德行，何不自而有常，含万物而化光，坤道之顺和，升天而施行，积善之家，必有无庆；积不善之家，必有无用。行持之君，自治之父，非一朝一夕之故。其所由来者诚矣，由边之不做边也。一活女方坚定志，盖言顺也。一之正也，方之义也。君子敬以直位，礼以方位，敬而日而德高。是方大，不失无不利，色不离之所行也。因随有理行之，以将王事复感行也。邪道也，邪道也，心道也。邪道无成，而大有将也。天地变化，土木换；天地变，天人运，一化。发亡无求无有，盖言尽也。君子方将同理，正为具体，理在其中。而常有四肢，法有四业，理即是也。因义有言即正，为之险有无言也。故清凉问，有微微之类也。故清黑问，夫现红者，天天地之節也，天顯佇地方。水流轉，轉元興二江，欲用悠悠往，二建河傳話，阮王游四周佇南星，王予閃中大興星，雷雨之當滿盈，天可草蔓，二建河佇北營，相話。雲雷電，君子以正言，初九團環二過正，二建河，相話隨團環，自行正也，以跪下善大吉人也，六二天如天如，乘馬班如，分可分組。如此正不如，十年乃如相話，六二之難成功也，十年乃如反常也。六三，這個無牛一日不人中，君子以不如下王令。相話，這個無牛。以將平也，君子下志，王令強也。若是乘馬班如，有分寶，王傑無不利。相話有利惡名也。有腦點之歌，蕭正節在荆鄉。相話點之歌。是利公也，上著乘馬班如，七下連如，相話七下連如，何可中也？山水王。叫幫忙，幫忙叫我，初四考，再三上，不一不考，二正寬話，王山下有險，險如子，王王鄉，以鄉行是正也，分我叫幫忙，幫忙叫我。是應也，初四考以當中也，再三考不一不考作王也。王以養正成功也。相話三江出泉，王君子以高興欲變，除了國王利用行人。用法即可以往人，相話利用行人以正法也，有義包容者，六不者，自出家，相話自出家，防止者也。六三，欲用子女見真夫，不由強。無有利，相話不用子女行不順也，若是困亡利，相話困亡之利，作萬事也，若我當亡者，相話當亡之家，天意順也，上九即亡不利無可，利無可。相話以養無可，上下順也。相见伫不含，依依不困迥异。此有夫光显清洁，为何天位以正庄也？二十大川望有光也。相话分享有天，是君子以经世宴乐。初九，子有教而扬行无咎。相话子有教不患难行也，而扬行无咎，而是常也。九二，子有三，小有言相结。相话子有三，善在中也。随小有言以得中也。九三，子有年以可治。相话子有年，该在归也。父母必可，敬顺不怠也。若是子有下，不自下。相话子有岁，顺意听也。九五，子有九四，正节。相话九四正节，以中正也。上了入有岁，有不足之客，三人来，行之相结。相话不足之客来，行之相结，虽不当为未在实也。天之上，相有夫，是铁相结，相相，李见大人，不离色大川，川话相，相江下险，险未见，相相有夫，是铁相结，讲来是不相也，相相。相不可行也，李见大人，相相正也，不离色大川，日有烟也。相话天有水归行，相君子以作事无死。错了不应所事，小有言相结。相话不应所事，相不可讲也。虽小有言，其变明也。九二，不克相，水利薄，其一人三不可无性。相话不克相，为波传也。自下相相，还之则也。六三，十九得。正月相结，十相往事不详，相话十九得，相相结也。九四，不克相，学则明，无安正结。相话学则明，无安正不是也。九五，相关结，相话相关结，以中正也。上九，色色之宽大，相表三体是。相话以相受好，亦不足敬也。地水师。傳話使上也，天成也，明以將正開王義，當中利用，興險利順，以此國天下，人長子皆有何求應？相話地中有水，使君子以陽民卓上，初了使出以律天中鄉，相話使出以律四日相也，九日在書中節無求王三釋命。相話大師中節先天聽也，王三釋命懷萬邦也，六三死協無私鄉，相話死協無私大無光也，六四死者處無求，相話死者處無求。二是上也，兩五田有琴，二十言無求，兩子失事，二子無私正向，相話長子失事以中行也，二子無私事不動也，上了大君有命，開國成家，小人勿用。相話大君有命，以正光也，小人勿用，必亂邦也。水地地。二见原是原永生無求，不明風來何故鄉？傳話地結也，地富也，哈順長也。原是原永生無求，以光中也，不明風來上下應也，何故鄉？之道強也，相話地上有水，是先王以前萬國親諸侯，錯了有夫，地之無求，有夫應好，將來有他結，相話是錯了有他結也，六字是之做的清潔，相話是之做的做實也，六三是之非人，相話是之非人不亦相合，六四月之是清潔，相話月之無閒，以將相也，九五天地王陽三區，失前情，一人不改，也相話天地之格為正中也，下月出生失前情也，一人不改，相思中也，相兩地之無秀香，相話地之無秀如寶中也。易經。是行，乃行入魂不悟上往也。自我家教是二行也。上话风行天上，萧飘君子以义论德。初九福无道，何以求节？上话福无道，其义节也。九二天福节，上话天福在中，节不自实也。九三乌托福，夫妻反目，上话夫妻反目，不能正实也。六四有夫，黑气铁出，无求上话有夫铁出，相合之也。九五有夫乱如负义之人，上话有夫乱如不得负也。上九自有之处，上德在夫正的业以望，君子正向，上话自有之处，德德在也。君子正向，有所疑也。天顶女，女好比不得人香，传话女由女讲也。一直用好强，是以女好比不得人香。公中正，女子为义不求功名也。上话上天下天女，君子以天上下成人事。初九少女往无咎，上话少女之往，国兴愿也。九二女子坦坦，有人清洁，上话有人清洁，两不得乱也。六三了明是特明女，女好比一人香，女人会有大军。上话了明是不足以有名也。特明女不足以有形也。一人之乡为不当也。女人会有大军是讲也。九四女好比七色两节，上话七色两节是形也。九五乖女清的，上话乖女清的为正当也。上九是女可祥依传原则，上话原则在上大有庆也。四天台。再来，月星传话，太小王再来，月星，这是天地交的万物通也，上下交的机之动也，日阳日个阴，日间日个顺，日君子贵小人，君子得长。小人得小也，上话天地交泰，可以继承天地之道，互相天地之义，以德有灵。初九，什么如一类清洁，上月阿毛整洁天在过夜，九二高方用平和，不下为新郎不上有中行，上月高方不上有中行，以共大业。九三无情不讨，无往不好，三经无救，物质之夫无失丢好，上月无往不好，天地事业。若是天天不负以之人，不改之夫，上月天天不负在时时也，不改之夫相亲关也，两马各一归门。以智观者，上月以智观者，相以行观也，上了。天下有行，勿用书书一说明经义。上月天下有行，是明观也。天地起。飞人不离君子心，大往消来。宽话此之非人，不离君子心，大往消来。这是天地不高，你万物不空也；上下不高，你天下不当也。内阴伫外阳，内流伫内光。对小人是归君子，小人得长，君子得小也。上话天地不高，是君子以谦德为难，不可盈以乐。错了，大猫如以一类清洁清，上话大猫清洁是大君也。六二高行小人德，大人气兴。上话大人气兴不乱讲也。六三包修，上话包修为不当也。九四有命无求丢二子，上话有命无求自行也。九五九子大人德，之亡之亡，体有暴丧。上话大人之德为正当也。上九天子天子何喜？上话必将吉庆何可强也？天火当人。当人有也先，离节大川，离君子精，传话当人留的位，一将的用好钱，话当人，当人话当人有也先，离节大川，天行也。文明以见，良政而应，君子敬也。以君子为灵通天下之志。上话天有火当人，君子以类作天力。初九当人有文无求，上话出门当人有时求也。六二当人有当人，岳陽有望德光也，三界不兴安平也。九是成吉阳福克光节，上话成吉阳二福克也，二节一分二方节也。九五当人先河得二好者，大姑克上月，上话当人之先以上德也，大师上月言上克也，上九当人有交无悔，上话当人有交之二德也。飞天大有，大有关天宽话，大有留得尊位，大中之上卡用之法，大有积德光剑，立文明平和显微施行，是以观天。相话火在天上，大有君子以阿恶用善，顺天受命。初九无交害，非求三则无求。相话大有初九无交害也。有二大姑以在有有往无求，相话大姑以在即将不败也。九三光阳上有天子，小人不克。相话光阳上有天子，小人害也。九四废之堂无求，相话废之堂无求，明辨识也。两五夸夫教主为儒者，相话夸夫教主善以法治也。为儒之见，无利无弊也。上九诸天有时皆无不利，上话大有上节，诸天有也。第三天，天生君子有将，传话天生天道下地的光明，地道比例上行，天道开源的一天，地道变形的流天，鬼神害形的福天，人道恶形的好天，天尊的光，比例不可入，君子之将也。相话地中有三天，君子以多多益善。清日定时，初六谦谦君子用色大宽节。相话谦谦君子礼以自乐，乐以明谦清节。相话明谦清节，良心之也。九三无谦君子有忠节。相话无谦君子难民福也。六四无不利非谦，相话无不利非谦，不为节也。两五不负以之人，利用心法无不利。相话利用心法，成不福也。上了明天利用形式成一国，上话明天是利不也，可用形式成一国也。对地有，有李俊和相思，番话有光荣的自行，孙一东有有孙一东。和天地不济，立项建河行书号，天地以顺风，个日我不过历史时不停，圣人以顺风，一生发清的民风，有真是义在义在，相话雷出地恨有。先王以国家公正稳定之上帝，以提所托，除了明有相，相话除了明有自强相也，六字大有色，不将之精格，相话不将之精格。以中正也，六三岂有火，彼有火，相话岂有有火，为不同也。有事有有，大有德，不疑平阿真。相话有有，大有德，是在行也。六五正直。行不死，相话六五正直成功也；行不死，将未亡也。上了明有，行有如无咎。相话明有在上，何可强也？电对水，水源相离相无救，看话水往来而下流，往河一水在乡。将无求，伫天下随时随时之义在义在，相话日中有雷水，君子以相会日变性，初九官有如天杰，出门高有光，相话官有如。将正直也，出门高有光不是也。六日下小子是丈夫，相话下小子不谦恶也。六三下丈夫是小子，虽有求得而无情，相话下丈夫是下下也。九四虽有色正向，有夫在道，以能成就。相话虽有色正向也，有夫在道，灵光也。有五苦有八结，相话苦有八结，为正中也。上了苦下事，乃将以事，王用上有西山，相话区号是上强也。三香港，古元乡，李出大川，先加三日，后加三日，传话古公上的留下，孙的子，古古元乡，伫天下之也。李出大川，往有事也。先加三日，后加三日，相则有时，天行也。相活山下有风，古君子以亲民欲定，初六干夫之果，有子可无求，未相隔。相活干夫之果，以行可也。九二善乐之果，不可争。相活善乐之果，一中道也。九三干夫之果，小有悔，无大咎。相活干夫之果，小无咎也。六四如夫之果，往见人。相活如夫之果，往未得也。六五干夫之果，用有。相活干夫用有，成以得也。上少不是王侯，高尚之事。相活不是王侯，是可得也。第七年，林元乡二乡，是有八月有乡传话，林方便二长，一日顺方将二应，在乡以前，天之道也，是有八月有乡，小不久也。相活一向有德廉，君子以教事无穷，用保民无穷。初九含廉贞洁，相活含廉贞洁，自行正也。九二含廉洁无不利，相活含廉洁无不利，利顺明也。六三三廉无忧虑，四有志无求，相活甘廉为不动也。四有志求不中也。六四志廉无求，相活志廉无求为动也。六五志廉大君之义也，相活大君之义行相之为也。上六尊廉者无求，相活尊廉之者自在对也。风地冠。而順，中正以觀天下，王冠而不見，有夫用著，下官而化也。觀天之心道，而處時不撤，聖人以心道說教於天下福義，上話方行地上，觀先王以聖風觀民說教，錯了王冠小人無咎，君子仁，上話錯了王冠小人道也。六二歸觀而如正，上話歸觀不正，亦可修也。六三觀五星進退，上話觀五星進退，而失道也。六四觀國之功，而用兵有王，上話觀國之功，上賓也。九五觀五星，君子無咎，上話觀五星，觀民也。上九觀其聲，君子無咎，上話觀其聲，是利平也。飛雷四卡，四卡經利用甲，傳話以中有物話四卡四卡而行，公牛分王而明，雷電合而昌。由這種而上行，隨不當為利用甲也。上話雷電四卡，先王以明法立法，初九舉教弟子無咎，上話舉教弟子不行也。六二世夫滅別無咎，上話世夫滅別成功也。六三世掠者無毒，小人無咎，上話無毒為不當也。九四世間死，一經死，二間精結，上話二間精結二講也。六五世間弱，這方經精利無咎，上話精利無咎，即當也。上九阿教便女鄉，上話阿教便女通不明也。活慈興由來二文光五興分光相二溫柔五小二有有講天文也文明以止人文也。關乎天文以察時變，關乎人文以化成天下。上活山下有火是君子以明事正，無感得玉初九伊之子舍居離途。上活舍居離途。二不成也，六二伊之師，上活伊之師，五上興也。九三伊如如如應生結，上活應生之家，長樂之名也。六四伊如婆如變馬漢如分可分果，上活六四當為理也。分可分果，將無憂也。六五伊有求緣，速得善善人相變。上活六五之結有四也。上九得之無咎，上活得之無咎，上得志也。三地八，八不离有有往，宽活国国也，刘进公也，不离有有往，小人长也，孙立子子官上也。君子上小学平非天行也，上活三户有地，八上以河下安铁，初六不从以足列清香，上活不从以足以列下也，六二不从以变列清香。上活不从以变，未有有也。六三博士无咎，上活博士無咎，失上下也。六四不從以夫相，上活不從以夫出盡在也。六五萬福以將人搶。無不利，上活以將人搶，將無憂也。上九實者不失，君子得無，小人不如。上活君子得無，民所在也。小人不如，將不可用也。地雷下，下向出日無失，貧來無咎，反復其道，七日來學，伊有有往，寬活福興，廣泛當利以順行，是以出日無盡，人來無求，反復之道，此日來福，天行也。理有攸往，公眾也。福之見天地之心孝，上話雷在地中孝，先王以至日為官，相與不行，何不成方？初九，不怨福，無智慧，願見上話不怨之福，以修身也。六二修福見，上話修福之見，以下人也。六三貧福連無求，上話貧福之禮，義無求也。六四中行獨福，上話中行獨福，以上道也。六五敦福無悔，上話敦福無悔，中以自徹也。上六禮福鄉有在省，用行事長有大大，以其國君鄉，只有十年不克正。上話禮福之鄉，反君道也。天雷無望，無望，願聽離正，機會正有性，不離有攸往。寬話無望，講自歸來，離為主有類，講離間，講中而應，大興以正，天之明也。機會正有性，不離有攸往。無望之往何之意？天命不由行為在。上話天下雷行，日有無望，先王以無對時，欲萬物。初九無望往行，上話無望之往必之也。六二不平歇，不足無，則理有攸往。上話不平歇，義父也。六三無望之災，則喜之由，行人之德，一人之災。上話行人之流，一人災也。九四可將無求，上話可將無求，故有之也。九五無望之節，無足有喜。上話無望之欲，不可取也。上九無望行有性，無有利。上話無望之行，強之災也。三天大車。隨方日新之德，光相理想賢，明之見大正也，不加失者永賢也，利息大川迎何天也，相話天大山中大跳，官主以德治，善言往行，以托之德。初九有禮利益，相話有禮利益，不犯災也。九二有脫福，相話有脫福，中無憂也。九三龍馬雕，二干正，話韓無話，利有攸往，相話利有攸往，相合之也。六四當有之，可願見，相話六四願見有喜也。六五分子之家見，相話六五之家有情也。上九得天之故鄉，相話得天之故得大行也。三對一。一正见，关于自求可惜，传话一正见，永正积极也。关于观之所用也，自求可惜，观之自用也。天地养万物，圣人养贤，以及万民，以之时在以在。相话山下有雷，以君子以信言语，接音时。初九下米灵具，观摩得宜乡。相话观摩得宜，也不足贵也。六二便宜福经有求宜，正相相话六二正相行是为也。六三佛宜正相。一言不用，无忧虑。相话一言不用，得大悲也。六四点一节，好事三三，喜悦着着，无求。相话点一之节，相是往也。六五福经，有正节。不可涉大川，相话古井之节，顺以上上也。上九由于的节，利涉大川，相话由于的节，大有情也。别风大道，大道当老，你有有昂香，传话大道大家个呀，当老，东巴热呀，方个里中。顺利德行，你有有往，难行，大過之時大義在，上話一節目大過君子以獨立不屈，敦世無問，初了這用白毛無救，上話這用白毛留在下也。九二高陽成體，老夫得志如車，無不利。上話老夫如車，可以相有也。九三宋老鄉，上話宋老之鄉，不可以有負也。94宋良家，九他人。上話棟梁之家，不饒乎下也。九五高陽生花，老夫得志士夫，無咎無有。上話高陽生花，何可救也？老夫士夫，亦可受也。上了各色熱正香，無咎。上話各色之香，不可救也。坎坎為水。色坎有火，疑心香，行有相。宽话色坎常险也，水流而不盈，形险而不失其性。疑心香，乃以光中也。行有相，讲有讲也。天险而不可胜也，地险山川丘陵也。王公涉险，以守其国，险之时用，大义在。上话水政治失坎，君子以上德行，实教事。除了失坎，亦有坎胆香。上话失坎入坎，失得香也。92坎有险，求消得。上话求消得，未出中也。63来自坎坎，险听静。入有坎胆不用。上话来自坎坎，将无功也。64尊酒开义，用好立约自由，将无咎。上话尊酒开义，光流者也。95坎不扬，四季平，无咎。上话坎不扬，两是大也。上了太阳开裂，只有终结三岁不得香。上话上了失道，香三岁也。离离为火，离离正香，却变流者，宽话离夜也，日我賣予天，北國草木賣予土，長明以賣予正，乃化成天下，柔賣予中正故鄉，是以卓定流結也。上話明兩作理，大仁以格明者有四方。初九，你出言，經是無叫。上話你出之境，以被叫也。六字方理原者，上話方理原者，一中道也。九三日德之理，不可好日多，則大德之家鄉。上話日德之理，何可救也？九四不如其來如，分如事如譬如。上話不如其來如，無所用也。六五出體得藥，七食藥，食上話六五之家，二王公也。上九王用出兵有加，接受协会之手無求。上話王用出征，以正當也。這擺開始讀下經。白山函。行香二正事女行传话含感也，受上二光下，二气感应以上有，四正男哈女是以听二正事女结也，天地感二万物化生。圣人担人心，而天下和平，反其所感，而天地万物之情可见矣。上话三上有德含，君子以夫受人，初六含之母，上话含之母之在过也。六字含之肥，乡古结，上话随乡古结，孙不害也。九三含之果，一之随王人，上话含之讲，亦不处也。自在随人所接下也。九四将得回亡，匆匆往来，贫将女士，上话将得回亡，未敢害也。匆匆往来，未光大也。九五含之门无悔，上话含之门是利也。上六含之虎结舌，上话含之虎结舌，清可杀也。雷锋桥。王乡无叫二正，活行久也，光相伫留下，雷锋相遇，顺利当光有在应，行行天无求，离正就有之道也，天地之道，行久而不已也。未有攸往，将则有始也。一决得天而明究者，四时变化而明究成。圣人就有之道，伫天下化成，观其所行，伫天地万物之情，可见矣。上话雷锋行，君子以立不亦方。初六进行正向无忧虑，上话进行之向，四求亲也。九二火亡，上话九二火亡，明求中也。九三不行之德，协行之修，正义。上话不行之德，无所用也。94点无情，上话救非其位，安得情也。两五行其德性，夫人者，夫子乡。上话夫人正者，将一而将也。夫子得义，将夫乡也。上了进行乡，上话进行在上，大无功也。天翻顿。端香小里江，宽话端香，端里英呀，公共为里应，五时行呀。小里江，经里中呀，端是时义在义在。上话天下有三端，君子以远小人，不恶而言。除了端礼的，不用有有往。上话端礼之的，不往何在也？六字七字将风流之节，莫之成也。上话一用风流布之也。93下顿有节，未却新切节。上话下顿之内有一大也，却新切节，不可大事也。94好顿君子节，小人寿。上话君子好顿，小人寿也。95大顿正节，上话大顿正节，比正之也。上九非顿无不利，上话非顿无不利，无所疑也。大壮二江，团话大者壮也，讲以壮，故壮，在壮而精，在者精也。正在而天地之情可见矣。相活雷在天上，在壮，君子以非礼训矣。初九，壮有子，争相忧乎？相活壮有子，其夫强也。九二贞节，相活九二贞节以中也。九三小人用壮，君子用妄，正礼。地阳出宽雷之甲，相活小人用壮，君子妄也。九四贞节火亡，宽决不雷，壮有大无之孝，相活宽决不雷，上往也。两五宋阳有义无悔，相活宋阳有义为不动也。上了地阳出宽不能退，不能随，无忧虑，甘节节，相活不能退，不能随，不祥也。甘节节，求不中也。火地震。震，空河用色马还事，六日三声，团活震震也，明出地上，顺利礼予大明。柔尽日上行，是以空河用色马还事，六日三节也，相活明出地上，震君子以自表明白，初六进如推如正节，妄夫如无咎。相活进如推如独行正也，如无咎二受灵也。六二进如秋如正节，受主盖福无其王母。相活受主盖福以中正也。六三将运火亡，相活将运之志上行也。九四进如色处正礼，相活色处正礼为不动也。两五火亡，失别勿失，往结无不利。相活失别勿失，往有情也。上九进之家，以阳发育，礼节无咎正义。相活以阳发育，得利公也。地火明夷，明夷二参将，宽活明日地中，明夷雷文明日月柔顺，希望大难，文王意志二干将，火之明也。雷难日明正之志，其子意志，地中，明夷君子以而上，用火而明。初九，明夷有非，随是业，君子有形，三日不食，有有往，主人有言。上话君子有形，而不食也。六字明夷，以有多道，用金马撞德。上话六字之家，顺以吉也。周三，明夷有难小，不知大小，不可一争。上话难小之至，乃大德也。六字日有所学，则明夷之心，有出文凭。上话日有所学，则心义也。六五基础之明夷而精。上话基础之精，明不可食也。上六不明火，土顶有天，何日有地？上话土顶有天，照四国也；何日有地，失德也。风火家人，家人二女精，官话家人女正为何月？男正为何月？男女正，天地之大义也。家人以严君言，父母之为也。夫妇子子，兄兄弟弟，夫夫妇妇，离家得正，正家离天下定义。上话风自火出，家人君子以言，有律而行有形。初九，含有家火亡，上话含有家之正也。六字无忧随在中会整洁，上话六字之家，顺以顺也。九三家人福福火的家，父子喜喜相邻。上话家人福福二十也，父子喜喜失家德也。六四富家大家，上话富家大家，孙在为也。九五王德有家无说也，上话王德有家走相爱也。上九有夫为儒长节，上话为儒之节，反自身也。火德家，家小事家，团话家火当而上，德当而下，儿女同居，机智不同行，一日礼福明，有志而相行，一中而应何光，是以小事家，天地家，日机事同也；男女家，日机事同也；男女家，日机事类也。这就是用在而在，上话上火下德，君子以同而义。九火亡，放馬不著自福，見惡人無咎。上活見惡人以悲受也。92無主有項無咎。上活無主有項20道也。63見無下知有者，知人枵請義，無錯有重。上活見有下威不動也，無錯有重牛講也。94八五無冤夫樵夫地無咎。上活樵夫無咎自行也。65火亡發裝世夫往何咎？上活發裝世夫往有慶也。上九八五見死糊塗載鬼一句，仙中之河，河脫之河，鬼可分苦，往牛有之行，上活牛有之行，君兒同也。水番見，見離西南，不離東部，李見大人，正見傳話，見難也，險在前也，見險離靈子，離異在。見離西南，往得中也，不離東部，離得中也。李見大人，往有功也，當為聖潔，以正當也。見之時用大義在。上活山上有水，見君子以反省修正，初六往見來有，上活往見來有儀態也。62往神見見，非將是故。上活往神見見，將無憂也。93往見來還，上活往見來還，雷喜之也。64往見來連，上活往見來連，當為實也。95大見平來，上活大見平來以中節也。上六往見來說也，李見大人，上活往見來說，自在話也。李見大人，以將貴也。雷水海海里昂塔盖。海離西南無所往，其來福結有有往，俗結團圓海險以當，當地免禍險。海海離西南往得中也，其來福結乃得中也。有有往俗結往有功也。天地海里雷有助，雷雨作日得过草木皆甲色，海之时大一界，上话雷雨作害君子以下个有罪，初六无求，上话公柔之势，而不求也。九二电血三河，得方式贞洁，上话九二贞洁，得中道也。六三夫听声智库子精灵，上话夫听声亦可受也。自我智库又随就也。九四海里母平之之夫，上话海里母利党为也。两我君子以有害，亦有夫有小人。上话君子有害，小人退也。上六弘扬息顺，有可养之上，息之不不利。上话弘扬息顺，以害背也。三德顺。顺有夫愿行无求，可将理有有往，合之用，离开可用享。传话顺顺下一上，其道上行，顺利有夫愿行无求，可将理有有往，合之用，离开可用享，离开应有时，顺光一流有时，顺益平夫五时在行，上话山下有德顺，君子以定分一约。初九意思传往无求，六顺子上话意思传往上合字也。九字比正正向佛孙一字。上话九二正中以为字也。六三三人行，积分一人，一人行积得其有。上话一人行，三积二也。六四顺其节，四川有志无求。上话顺其节，亦可喜也。两我合一字，十平之故，复刻为原则。上话两我原则，自上有也。上九佛孙一字无求，先觉理有有往，必行无加。上话佛孙一字，大德字也。上腋下，仁益無窮，諸上下下，之道大公，知有攸往，良政有慶，利涉大川，莫道難行，吉當利順，日進無窮，天時地生，基業無方。凡業之道，五時皆行，上話風雷業，君子以見善則偏，有過則改。初九，禮養為大眾，官家無咎。上話官家無咎，下不可思也。六二，黑一字，是平之故，复刻為正正格。王用上有地，徛上話黑一字，自未來也。六三，一字用相思無咎，有夫中行，做工用歸。上話一用相思，各有之也。六四中行，做工常，利用為以天國。上話做工常，以一字也。九五，有夫惠心，勿問原則；有夫惠五德。上話有夫惠心，勿問是義。惠五德，大吉之也。上九，莫一字，吉吉字，日心不行。向上話莫一字，偏數也。吉吉字，自未來也。別偏怪。永有王庭，苦好有禮，做出業，不利則良，利有攸往，傳話怪發也，光刮流也，天地結，發地和，永有王庭，流成五公也，苦好有禮。伊為乃公也，各出業，不利則良，所想難強也。理有攸往，王長難強也。上話吉祥有天，怪君子以事樂吉下，無德則天。初九，全有天子，王不生為咎。上話不生利往咎也。九二，撇好莫也有良勿說。上話有良勿說，則中道也。九三，上有求有鄉，君子乖乖，獨行無有，六路有恩無咎。上話君子乖乖，將無咎也。九四，存無負，其行處處，天陽火亡，文言不信。上話其行處處，威不動也。文言不信，聰不明也。九五，現欲乖乖，中行無咎。上話中行無咎，中立公也。上六，無好將攸鄉。上話無好之鄉，將不可長也。天空放，母藏不用自鲁，传话国牛也，柔无讲也，不用自鲁不可有长也。天地相无，天不含中也，讲无中正，天下大成也。故一时义在义在，上话天下有风，故何以是名克四方？除了下有今年经济有有往，见乡。雷四夫得道，上话下有今年又得钱也。有日包有福无救，不离宾，上话包有福离不得宾也。九三存无负，执行做处，礼无大救。上话执行做处，行如天也。九四三无福，气象上话无福之乡万人也。九五以至高官含中有运数天。上话九五含中中正也，有运数天是不下明也。上九古之甲人无救，上话古之甲上强人也。有庙，李见大人先二正，用大声说，你有有往，传话归主也，孙一的光中利用故主也，王就有庙，地好相也，李见大人。先注意正也，用大声说，理有有往，顺天命也。关之所住，伫天地万物之间可见应。上话吉祥有地水，君子一度容器，盖不无，除了有福不将。乃乱乃水，若好一恶为邪，勿说往无救。上话乃乱乃水，只是乱也。若义应德无救夫，乃利用欲。上话应德无救，将入变也。六三分如邪如无药味。往无救，小人上话往无救，上顺也。九四大德无救，上话大德无救，威不动也。九五虽有为无救，恢复观应将回望。上话虽有为，只是讲也。上了知主提鱼无救，上话知主提鱼离安上也。見在人，勿說難爭格。彎活柔以時生，順而順，光中而應，是以在先。勇健在人，勿說有慶也。難爭格自行也。相活地中成木，成君子以順德，積小以高大。初六穩生在見，相活穩生在見，相合之也。九二夫乃二，良藥無救。相活九二之夫有喜也。九三生夫应，相活生夫应，無所疑也。六四王用向有其山，也無救。相活王用向有其山，順夫也。六五生格成災，相活生格成災，大吉之也。上六明生，而有不息之爭。相活明生在上，小不負也。滴水困，困相争，大人者無救，久言不信，團活困光焰也，險以言，困而不是其所行。其以君子好，将大人者以光中也。有言不信，尚可乃强也。相活必無水，困君子以知明隨之。初六本困夫無國，入有修國，三歲不足。相活入有修國，修不平也。九二困有酒事，諸佛方來，利用相思，争相不救。相活困有酒事，中有庆也。六三困有色，故有一个，入有其中，不見其車廂。相活故有一个成功也。入有其中，不見其車不祥也。九四來遲遲，困有金具，人有將。相活來遲遲，志在下也。雖不當為有無也。九五二月困有七號，乃持有的利用世事。相活二月之日得也，乃持有也以中得也，利用世事受福也。上六困有吉雷，有日木活動火有火整潔。相活困有吉雷未動也，動火有火行也。水風井。正，改业不改正，无丧无定，往来正正，日子亦未切正，雷其平乡，川活顺河水里上水正，正用力不强也，改业不改正，乃以公中也。日子亦未切正，未有讲也，雷其平是以乡也。相活莫相有水，正君子以乐民宽上。除了圣年不失，求正无勤。相活正年不失下也，求正无勤是下也。求二正国媳妇王八路，相活正国媳妇无有也。求三正德不失，为我心切可用铁，王明平寿之后，相活正德不失行切也。求王明受福也。六四正求无求，相活正求无求受正也。求五正日寒寒时，相活寒寒之时中正也。上了正修不无有负原则，相活原则在上大成也。别会见，见事日乃夫，原将二将会亡，团活见水火相生，二女同居，其志不相得，活见事日乃夫，吉利成事，文明以下，大兴以正，吉利动，机会乃亡，天地吉利自时成，空武革命，顺乎天地应乎人，吉之时大义在，相活德将有会德，君子以治立命时，图求强扬风流之德。相活强扬风流，不可以有为也。六二事日乃吉事，正格无咎。相活事日吉事，行有加也。九三正乡正礼，一言三寿有负。相活一言三寿有何之意？九四火亡有负，改名家。相活改名之家，信之也。九五大人好别二占有负，相活大人好别基本正也。上了君子百别，小人革命正向有正德。上活君子百别，基本为也。小人革命顺意将军。火风顶。顶，官家乡，官话顶上也，以无顺火，听林也，圣人人称以向上帝，而大兴以养圣贤。顺利你福聪明，柔静伫上贤，集中伫应福光，是以元兴。上话木上有火丙，君子以正为明命。初六顶电子，二随起，一切以其处无求。上话顶电子，二八也，二随起以相会也。九二顶有时，五求有节，不五能节节。上话顶有时，心所之也。五求有节，将无忧也。九三顶念德，知行色，彼得不失，风雨开火终结。上话顶念德，失其二也。九四顶得照，福光所，知行合相。上话福光所，心如何也？六五顶风雨，金贤二正。上话顶风雨，中以为实也。上九顶贤在家，无不利。上话欲贤在上，公流节也。进进为雷。进香进来切切，俏言熠熠，进经节理，不丧悲痛。传话进香进来切切，相比福也，俏言熠熠，好友节也，进经节理，平远的苦女也。出开修宗庙下节，以为祭祖也。上话战雷震，君子以强去修行。初九进来切切，和俏言熠熠节。上话进来切切，相比福也，俏言熠熠，好友节也。六二进来的一送杯，这有九零，不掉七日日。上话进来的成功也，六三进多多，进行无限。上话进多多，为不动也。九四进随你，上话进随你离空也。六五进往来的亦无丧有福。上话进往来的危行也，只是在中大无丧也。上了进速速是哭哭，正向进不有其中，无其人，无求困苦有言。上话进速速将入直也，随向无求为人在也。近為山。尽其背，不协其身；行其情，不见其人。無咎。寬活盡子也，時止則止，時行則行。當正不失其時，其道光明。盡其子，子其所也，上下得應，不相惡也。是以不協其身，行其情，不見其人，無咎也。上活兼三見，君子以思不得其位，初六盡其子，無咎而應政。上活盡其子，而失政也。六字盡其肥，不盡其隨，其心不快。上活不盡其隨，而退清也。九三盡其限，力其為，未分心。上活盡其限，為分心也。六四盡其身，無咎。上活盡其身，知足強也。六五盡其腹，言有事會亡。上活盡其腹，以中正也。上九敦其節，上活敦敬之節，以和中也。空山占。占母贵节，二清宽活，占之尽也，母贵节也，尽得位，忘忧功也。尽以正，开正邦也。其位，功德之中也。四而顺，功不强也。上活三上有无，占君子以居贤德贤淑。初六风占有间，小子的有言无咎。上活小子之礼，而无咎也。六二风占有权，应是坎坎食。上活应是坎坎，不所报也。九二风占有略，夫将不合，夫因不约，相而无可。上活夫将不合，而君守也。夫因不约，失其道也。利用无可，孙相报也。六四风占有木，协得其家，无咎。上活协得其家，孙以顺也。九五风占有灵，夫三岁不应，将木之成节。上活将木之成节，必所愿也。上九风占有略，其有可用为而节。上活其有可用为而节，不可乱也。累积归满。向無憂慮，傳活歸昧，天地之大義也，天地不交，利萬物不生，歸昧人之將死也，一以當所歸昧也。正向為不動也，無憂慮，流成功也。上活吉祥有雷歸昧，君子以應將之地，初九歸昧以體，破靈女。正吉上活歸昧以體以行也，破靈女吉上成也。九二了靈是二修人之精，上活二修人之精，二變上也。六三歸昧以思，反歸以體，上活歸昧以思未動也。九四歸昧遣其，持歸有時。上活遣其之志，有太之行也。六五第一歸昧，知君之命，不如知體之命強。月之望行，上活第一歸昧，不如知體之命良也。其位在中，以貴行也。上了汝成空無實，思歸陽，無血無憂慮。上活上了無實，成乎空也。雷火风。风兴王吉时无忧，二日中传活风，大也明以当助风。王吉时上大也，无忧二日中，二就天下也。日中吉时，我迎吉时，天地应付，有时消失。二风有神吼，风有鬼神吼。上活雷电大事，风君子以节约志行。初九牛之退子，随顺无咎，往有上。上活随顺无咎，各顺在也。两地风之道，日中见道，往得而是有夫发作行。上活有夫发作，善以发事也。九三风之泰，日中见昧，得其有功无咎。上活风之泰，不可大事也。得其有功，将可用也。九四风之波，日中见道，牛之遗子行。上活风之波，威不动也。日中见道，修不明也。牛之遗子得行也。六五内将有庆有吉，上活六五之吉有庆也。上了风之恶，无之家，鬼之祸，克之无情，三岁不得乡。上活风之恶，天地常也。鬼之祸，克之无情，自从也。結傳話汝小興由得中號月日分福光，至日月福明是以小興汝正結也，汝之思義在義在。上話山上有會，汝君子以明心用行，日不流欲，土著汝所說，思其所處哉。上話汝所說，自強哉也。六字汝得處，懷其處，得當朴正。上話得當朴正，將勿憂也。93汝分之處，喪之當朴正地。上話汝分之處，欲以相應，一汝有下，第二喪養。94汝有處，得其諸苦，我心不快。上話汝有處，利得為也，得其諸苦，心不快也。兩我適時一死亡，將以有命。上話將以有命，常在也。上九了分之道，古人先巧何何德，宋刘有异乡。上話以汝在上，第二分也。宋劉有義，將樂之門也。順順為行。順小興，李有有昂，李見大人傳話，長順以神明，王順學中正，李之行。由該順學講，是以小興，李有有昂，李見大人上話，隨方順，君子以神明行事，粗略進退，在武人之爭，上話進退之理也，在武人之爭之地也。92順在堂下，楊氏無分弱，結無咎。上話分弱之結，得中也。93平順人，上話平順之人，是強也。六四火亡，天血三品。上話天血三品，有功也。95貞節火亡，無不利，無土有將。順經三日，好經三日，結。上話95之結，為正中也。上九順在堂下，送之杜甫，正向。上話順在堂下，上強也。送之杜甫，正好相也。一夜，江中二流过，一以二情，是以顺乎天，二应乎人，一以先民，民亡之乐，一以患难，民亡之死。一直在民权以在相活，礼节为君子一定有共识。初九好茶食，相活好茶之食，情二义也。九二虎茶食，火王相活虎茶之食。信是也，六三来茶香，相活来茶之香为不动也。九四相茶二零，乃是有喜相活，九四之喜有庆也。九五虎有报有利，相活虎有报为正动也。上了饮茶，上活上了饮茶未讲也。风水法，范兴王吉有庙，二十大川，二间官话范兴，往来伫不强，就这位何过伫相同。王吉有庙，王乃在中也，二十大川，成木有光也。相活风行水上，凡君王一向有地立庙，除了用金马藏铁相活粗略之家孙也。九二凡坤之基火王，相活凡坤之基立愿也。六三凡之中无火，相活凡之中自在过也。六四凡之群愿节，凡有丘非夷所事，相活凡之群愿节公大也。九五凡汉之大好，凡王居无咎，相活王居无咎，正位也。上九凡之血，气结出无咎，相活凡之血，凡害也。水滴战，这声可说不可声，传话这声讲就分离讲之中，可说不可声，其可强也。一以形险，当为以节，两性以通。天地设立四时行，设以制度不相财，不害民。相活一相有水，是君子以制所度而不行。初九不出河平无咎，相活不出河平，非通识也。九二不出门庭乡，相活不出门庭乡，失时节也。六三不出了，即家若无咎，相活不出之家，有追求也。六四安息行，上话安息之行，形象道也。九五三得结往有相，上话三得之结，故为中也。上了可结正向希望，上话可结正向之道强也。空即相夫，相夫敦福者，美色大川美情，宽话将夫留在地，二讲吉祥，一二顺夫乃化当也，敦福者。成吉敦福也，美色大川成泸州府也，中夫以二情乃应乎天也。上话吉祥有方，中夫君子以义甲万事。初九，牛结有他不变。上话初九牛结之未变也，就是应好在因，基础何事？我用好笑，我有你力气。上话基础何是中心原也？六三七七，十九十八十七十九，上话十九十八为不动也。六四国之望，马匹王无救。上话马匹王实人上也。九五有乱如无救。上话有乱如为正动也。上九含阴顶有天正向。上话含阴顶有天何可中也？雷山小阁。小阁先二经，可小事不可大事，为了为一因，不以上以下大家，传话小阁小者阁二行也，阁以二经有时行也，留得中是以小事结也。讲是为而不中，是以不可大事也。有为领之相应，为领为之因，不以上以下大节，上热以下顺也。上话山上有雷，小阁君子以行过乎江，双过乎开，阳过乎谦，错了。飞鸟一乡，上话飞鸟一乡，不可如何也？六二过其左，无其比，不及其君，无其神，无救。上话不及其君，神不可过也。九三不过方子，强则强之乡，上话。强是强子，强如何也？九四无求不过，无是往无一代，无用应经。上话不过无是为不动也，往无一代，将不可成也。六五日元不有自我地道，公益处比在血。上话日元不有意上也上了服务就是，开了二是乡是为在省，上话服务就是意控也。水火记者，记者经小二经，初级中原官话记者兴小姐兴也，二经风流经的为动也，初级刘的中也，相子结乱。基督强也，上月水在火上，记者关注医师犯的有红是初九，叶吉伦、卢吉美、卢桥上月，叶吉伦、二无桥也，六二宋富机会六九七日结。上月七日是机场道也九三，高中学归方三年测试小人不用，上月三年测试开也六四，所有义务将日在，上月将日在有所比也九五，双人不如不如四人之欲。是小记号，上月当人不如不如世人之时也，是小记号的带来也，上了如其手的，上月如其手的何可救也？小河日子卢吉里无忧虑，川话二个兴，刘德忠也，小河日子李出忠也，卢吉里无忧虑，不着心也，谁不当为风流用也，相话。火在水上未济，君子以心天欲无项，好了，如是你人，相话如是你，也不是铁也，九字一个人精济，相话九字精济，相一行正也，六三二济正向。二色大川，相话二济，正向为不动也，九四正行火王，信用法规项，三年有赏有大国，相话正节火王自行也，两五正节火王君子之光有夫节。上话君子是讲机会结也，上叫有夫有饮酒无叫，如其手有夫失事，上话饮酒如手，亦不必结也。司法官上天篇。有太極，然後有乾坤；有乾坤，然後天地之為平焉。故修是以乾坤四焉，有天地，然後萬物生焉，應天地之感者，以萬物。故修是以尊，尊者榮也。尊者物之始生也，物生必亡，故修是以亡。亡者亡也，物之治也，物治不可不用也。故修是以思，思者飲食之道也，飲食必有常，故修是以常。常必有將起，故修是以思，思者將也，將必有所避，故修是以避，避者避也，避必有所託，故修是以相託，不託然後有禮，故修是以禮，禮而泰，然後安。故修是以泰，泰者通也，物不可以將通，故修是以體，物不可以將體，故修是以當人，有當人者，物必歸焉，故修是以大有，大者不可以盈，故修是以謙，有大而能謙必有，故修是以有，有必有隨，故修是以隨，以以隨人者，必有事，故修是以故，故者事也。有事如何可大？故修是以仁，仁者大也，不大，然後可觀，故修是以觀，可觀如何有所合，故修是以四合，合者合也，物不可以過合而已，故修是以比，比者色也，比色然後形，色之意，故修是以法，法者法也，物不可以將之，法將上還下，故修是以福，福則不亡矣，故修是以無妄，以無妄然後可託，故修是以大託，不託然後可用，故修是以疑，疑者用也，不用則不可動，故修是以大國，物不可以將國，故修是以堪，堪者堪也，堪必有所利，故修是以利，利者利也。下篇有天地，然後有萬物，有萬物，然後有男女，有男女，然後有夫婦，有夫婦，然後有父子，有父子，然後有君臣，有君臣，然後有上下，有上下，然後禮義有所創，男女之道，不能無合，感也。故修是以含，含者感也，相感則為夫婦，夫婦之道，不可以不久也。故修是以行，行者久也，物不可以久居其所，故修是以頓，頓者退也，物不可以將鈍，故修之以大壯，壯不可以將壯，故修之以進，進者進也，進必有所傷，故修之以明夷，夷者傷也，傷有未者，必反其渣。故修之以雜人，雜多強必乖。故修之以假，假者乖也，乖必有難。故修之以簡，簡者難也，物不可以將難。故修之以害，害者怨也，怨必有所失。故修之以損，損而不已必益。故修之以益，益而不已必割。故修之以管，管者割也，割必有所惡。故修之以廣，廣者無也，物相無而何住？故修之以罪，罪者誅也，誅而傷者謂之生。故修之以生，生而不已必困。故修之以困，因何傷者必反下。故修之以請，請則不可不結。故修之以結，結無者，莫若整。故修之以整，主氣者莫若中子。故修之以靜，靜者動也，物不可以將動。四字，故修之以靜，靜者止也，物不可以將止。故修之以謙，謙者靜也，靜必有所歸。故修之以歸亂，得其所歸者必大。故修之以方，方者大也，強大者必失其故。故修之以魯，魯而無所用。故修之以順，順者日也，日而何一？故修之以為，為者一也，一而何善之？故修之以患，患者離也，物不可以將離。故修之以節，節而善之。故修之以丈夫，有其善者以行之。故修之以小過，有過物者必賊。故修之以智賊，物不可將也。故修之以利賊相見。十卦斷，乾宮關陽，以樂思憂，廉願之義，協武協求，穩健而不失其故，亡不離道，進氣也，求子也，春欲成火之始也，大卓時也，無妄哉也，罪誅而生不來也，險境而無態也，世卡失也，必無失也，為賢而順福也，隨無過也，過節失也，八難也，福患也，進酒也，明夷之也，正通的困相牛也，含索也，行酒也，患夷也，食子也，开关也，见关也，结过也，家人过也，大眾則止，分則退也。大有眾也，雙人親也，得氣故也，定出心也，小哥哥也，中夫信也，空哥國，親官女也，理上利堪下也，小條官也，女不處也，思不盡也，相不親也。大個點也，理勇正也，記者定也，二者男之強也，歸門女之長也，占女歸太難行也，故故也，有無公也，怪骨也，公骨有也，君子得正。小人得小也。金剛經。先來讀《開經偈》。無上甚深微妙法，一千萬劫難得遇。我今見聞不修持，願解如來真實義。金剛菩薩陀羅尼經。因由分第一，如是我聞，一時不在舍衛國，其時入高國王，有大比丘眾，千二百五十人俱，爾時世尊，彼時足以持法。入舍衛大城乞食，有其城中次第乞已，凡是本處，凡是日，修衣冠，先作以次第二道。先現此請分第二，時長老須菩提在大眾中，即將得起偏袒究竟有情有地，合掌恭敬禮佛言：希有世尊，如來善護念諸菩薩，善護覺諸菩薩。世尊，善男子、善女人，發阿耨多羅三藐三菩提心，聞何應事？聞何降伏其心？不然，善哉善哉，須菩提，如你所說，如來善護念諸菩薩，善護覺諸菩薩。你今諦聽，當為你說。善男子、善女人，發阿耨多羅三藐三菩提心，應如是事，如是降伏其心，為前世尊，願樂欲聞。分第三。佛告须菩提：诸菩萨摩诃萨，应如是降伏其心。所有一切众生之类，若缘生，若胎生，若色生，若化生，若有色，若无色，若有相，若無相，若非有相，若非無相。我皆明日無有涅槃，而滅度時，如是滅度無量無數無邊眾生。是如眾生得滅度者，何以故？須菩提，若菩薩有我相、人相、眾生相、壽者相，即非菩薩。妙行無住分第四，就是須菩提菩薩諸法，應無所住，行無布施。所謂不住色布施，不住色香味觸法布施。須菩提，菩薩應如是布施，不住無相，何以故？若菩薩不住相布施，其福德不可思量。須菩提，汝意云何？東方虛空可思量哈，佛也世尊。須菩提，南西北方四夷上下虛空可思量哈，佛也世尊。須菩提，菩薩如住相布施，福德德行如是不可思量。須菩提，菩薩但應如所教之。如理是千分之五。須菩提，汝意云何？可以心想見如來哈，佛也世尊。不可以心想不見如來，何以故？如來所發心相，即非心相。佛告須菩提：凡所有相，皆是虛妄。若見此相非相，即見如來。正信是有分第六。須菩提，不言世尊，何有眾生不聞如是言說上句，生是信哈？佛告須菩提：莫可思說，如來滅後何我必說？有持戒修福者，有此上句，能生信心。以此為實，當知是人，不有一佛、二佛、三四五佛，二種聖經，有無量千萬佛。所講諸聖經，每一章句，乃是一念成成聖者。須菩提，如來悉知悉見，是諸眾生，即如是無量福德，何以故？是諸眾生無有我相、人相、眾生相、壽者相，無法相，亦無非法相。何以故？是眾生若生此相，即為著我人眾生壽者；若此法相，即著我人眾生壽者。何以故？若此非法相，即著我人眾生壽者。是故不應此法，不應此非法。以是義故，如來常說，四定比丘，彼我說法，如法如者，法相映射何方非法？无智无说分七。须菩提无疑云何？如来得阿耨多罗三藐三菩提耶。如来有所说法者，须菩提言：如我开佛所说义，无有定法，名阿耨多罗三藐三菩提，亦无有定法。如来可说，何以故？如来所说法，皆不可思不可说，非法非非法。所以者何？一切现象，皆以无为法而有差别。依法出生分第八。须菩提，无疑云何？若人观三千大千世界七道，以用布施，是人所得福德，名为多哈。须菩提言：善多世尊，何以故？是福德，即非福德性，是故如来说福德多。若有有人于此经中，受持乃至四句之顶，为他人说，其福胜此。何以故？须菩提，一切诸佛及诸佛阿耨多罗三藐三菩提法，皆从此经出。须菩提，所谓佛法者，即非佛法。一相无相分第七。须菩提，无疑云何？须陀洹名作是念，我得须陀洹者吼。须菩提言：佛也，世尊，何以故？须陀洹名为不求，而无所入，不入色声香味触法，是名须陀洹。须菩提，无疑云何？须陀含名作是念，我得须陀含者吼。须菩提言：佛也，世尊，何以故？须陀含名一往来，二世无往来，是名须陀含。须菩提，无疑云何？阿那含名作是念，我得阿那含者吼。须菩提言：佛也，世尊，何以故？阿那含名为不来，二世无不来，是故名阿那含。须菩提，无疑云何？阿罗汉名作是念，我得阿罗汉道吼。须菩提言：佛也，世尊，何以故？是无有法名阿罗汉。世尊，用阿罗汉作是念，我得阿罗汉道，即为着我人众生是者。世尊，佛说我是无尽三昧，人中最为第一，是第一利益阿罗汉。世尊，我不作是念，我是利益阿罗汉。世尊，我若作是念，我得阿罗汉道。世尊，这不说须菩提是闹阿难那行者，彼须菩提是无所行，入名须菩提是闹阿难那行。庄严净土所分第十。佛告须菩提：有疑云何？如来悉在禅定佛所，有法有所住吼，佛也世尊。如來在禪定佛所，有法是無所住。須菩提，有疑云何？菩薩莊嚴佛土吼，佛也世尊。何以故？莊嚴佛土者，即非莊嚴，是名莊嚴。是故須菩提，諸菩薩摩訶薩應如是生清淨心，不應住色生心，不應住聲香味觸法生心，應無所住而生其心。須菩提，譬如有人身如分山王，有疑云何？是心為大吼，須菩提言：心大，世尊。何以故？佛說非心是名大心。無為福善分第十一。須菩提，如恒河中所有沙數，如是沙成恒河。有疑云何？是諸恒河沙名為寶吼。須菩提言：甚多，世尊。但此恒河上寶無數，何況其他？須菩提，我今是言過汝。若有善男子、善女人，以七寶萬所恒河沙數，三千大千世界，以用做事，一何何哈？須菩提言：甚多，世尊。佛告須菩提：若善男子、善女人，於此經中，乃至受持四句偈頂，為他人說，離此福德，勝前福德。觀中聖教分第十二，藥師須菩提，隨說是經，乃至四句偈頂，當知處處一切世間天人阿修羅，皆應供養，如佛塔廟，何況有人，盡量受持佛像。須菩提，當知是人，成就世上第一稀有之法。若是經典所在之處，即為有佛，若觀中世主。如法修持分第十三。彼時須菩提答復言：世尊，江河名此經，那頂雲何弘持？佛告須菩提：是經名為金剛薩埵陀羅尼，彼是名字汝當弘持，所以者何？須菩提，佛說法體陀羅尼，是非法體陀羅尼，是名法體陀羅尼。須菩提，有疑云何？如來有所說法吼。須菩提言：世尊，如來無所說。須菩提，有疑云何？三千大千世界所有離塵，是為寶吼。須菩提言：甚多，世尊。須菩提，諸離塵，如來說非離塵，是名離塵。如來說世界非世界，是名世界。須菩提，有疑雲何？可以三十二相見如來吼，佛也世尊，不可以三十二相不見如來。可以說如來說三十二相，這是非相，是名三十二相。須菩提，若有善男子、善女人，欲行荷花等身命布施，若有有人有此經中，乃至修持四句偈等，為他人說，如何成道？理想一百分第14。彼時須菩提聞法是經，深解義處，體會知識，而得佛言：希有世尊，佛說如是甚深經典，我將悉來所得慧眼，離經不聞如是之經，世尊，若有有人不聞是經，信心清淨，一生實相，當知是人成就第一希有功德。世尊，是實相者，這是非相，是故如來說名實相。世尊，我今聞如是經典，信解受持，不足為難。若當來世後無別世，只有眾生不聞是經，信解受持，是人即為第一希有。可以說，此人無我相，無人相，無眾生相，無壽者相。所以者何？我相這是非相，人相、眾生相、壽者相，這是非相。可以說，離一切諸相，即名諸佛。佛告須菩提：如是如是，若有有人不聞是經，不經不說，即為當知是人，心為希有。可以說，須菩提，如來說第一波羅蜜，這非第一波羅蜜，是名第一波羅蜜。須菩提，忍辱波羅蜜，如來說非忍辱波羅蜜，是名忍辱波羅蜜。可以說，須菩提，如我色為歌利王，覺覺身體，我有汝時，無我相，無人相，無眾生相，無壽者相。可以說，我有往昔積集之解時，若有我相、人相、眾生相、壽者相，應生善行。須菩提，欲念過去世，無別世，作忍辱善人。有汝所世，無我相，無人相，無眾生相，無壽者相，是故須菩提，菩薩應離一切相，發阿耨多羅三藐三菩提心，不應自色生心，不應自聲香味觸法生心，應生無所住心。若心有住，即為非住，是故佛說菩薩心，不應自色布施。須菩提，菩薩為利益一切眾生故，應如是布施。如來說一切諸相，這是非相；又說一切眾生非眾生。須菩提，如來是身語者、實語者、如語者、不狂語者、不異語者。須菩提，如來所說法，此法無實無虛。須菩提，若菩薩心不有法，而行布施，如人入暗，即無所見。若菩薩心不住法，而行布施，如人遊目，日光明照，見種種色。須菩提，當來之世，若有善男子、善女人，能此經受持讀誦，即為如來以佛智慧，悉知是人，悉見是人，皆得成就無量無邊功德。功德分第十五。須菩提，若有善男子、善女人，初入分以恆河沙等身布施，中入分受以恆河沙等身布施，後入分欲以恆河沙等身布施，如是無量一千萬億劫以身布施。若有有人聞此經典，信心不滅，知福應智，何況施捨受持讀誦，為人解說。須菩提，只要言之，是經有不可思議、不可稱量、無邊功德。如來為發大乘正說，為發最上乘正說。若有人能受持讀誦，況為人說，如來悉知是人，悉見是人，皆得成就不可量、不可稱、無有邊、不可思議功德。如是人境，即為阿難如來阿耨多羅三藐三菩提。何以故？須菩提，若鬧小佛者，若我見、人見、眾生見、壽者見，即有此經，不能聽受讀誦，為人解說。須菩提，在在處處，若有此經，一切世間天人阿修羅，所應供養，當知此處即為是塔，皆應恭敬作禮為條，以諸華香離散之處。明淨業相還第十條。小說須菩提，若善男子、善女人，受持讀誦此經，若為人聽見，是人善世罪業，應對惡道，以今世人親近故，善世罪業即為消滅。當知阿耨多羅三藐三菩提。須菩提，我念過去無量阿僧祇劫，有人前得得844四千萬億那由他諸佛，悉在供養行處，無空過者。若後有人有何跋涉，能受持讀誦此經，所得功德，有我所供養諸佛功德，百分不得一，百千萬億分，乃至算數譬如所不能得。須菩提，若善男子、善女人，有何跋涉，有受持讀誦此經，所得功德，五欲過失者，若有人聞，心即狂亂，懷疑不信。須菩提，當知是經義不可思議，所報業不可思議。究竟無我分第一切。爾時須菩提答復言：世尊，善男子、善女人，發阿耨多羅三藐三菩提心，雲何應住？雲何降伏其心？佛告須菩提：善男子、善女人，發阿耨多羅三藐三菩提心者，當生如是心，我應欲度一切眾生，欲度一切眾生已，而無有眾生是欲度者。何以故？須菩提，若菩薩有我相、人相、眾生相、壽者相，則非菩薩，所以者何？須菩提，是無有法。發阿耨多羅三藐三菩提心者，須菩提，有以雲何？如來有燃燈佛所，有法得阿耨多羅三藐三菩提吼。佛也，世尊，如我解佛所說義，佛有燃燈佛所，無有法得阿耨多羅三藐三菩提。佛言：如是如是，須菩提，是無有法如來得阿耨多羅三藐三菩提。須菩提，若有法如來得阿耨多羅三藐三菩提者，燃燈佛則不有我受記。汝有來世，當得作佛，號釋迦牟尼，彼時無有法得阿耨多羅三藐三菩提。是故燃燈佛有我受記，作是言：汝來世當得作佛，號釋迦牟尼。何以故？如來者，說諸法如義。若有人言，如來得阿耨多羅三藐三菩提，須菩提，是無有法佛得阿耨多羅三藐三菩提。須菩提，如來所得阿耨多羅三藐三菩提，無是中，無實無虛，是故如來說一切法，皆是佛法。須菩提，所言一切法者，即非一切法，是故名一切法。須菩提，譬如人心中大，须菩提言：世尊，如来说人身中大，即为非大身，是名大身。须菩提菩萨亦如是，若不是言，我当欲度无量众生，即不名菩萨。何以故？须菩提是无有法名为菩萨，是故佛说一切法无我无人无众生无寿者。须菩提，若菩萨不是言，我当庄严佛土，是不名菩萨。何以故？如来说庄严佛土者，即非庄严，是名庄严。须菩提，若菩萨通达无我法者，如来说名真是菩萨。一切当观分第18。须菩提，有意云何？如来有肉眼吼？如是世尊，如来有肉眼。须菩提，有意云何？如来有天眼吼？如是世尊，如来有天眼。须菩提，有意云何？如来有慧眼吼？如是世尊，如来有慧眼。须菩提，有意云何？如来有法眼吼？如是世尊，如来有法眼。须菩提，有意云何？如来有佛眼吼？如是世尊，如来有佛眼。须菩提，有意云何？如恒河中所有沙，佛说是沙吼？如是世尊，如来说是沙。须菩提，有意云何？如一恒河中所有沙，有如是沙变恒河，是诸恒河所有沙数佛世界。如是名为多吼？善道世尊，不过须菩提，你娑婆国中所有众生，欲界众生，如来悉知。何以故？如来说诸心皆为非心，是名为心。所以者何？须菩提，过去心不可得，现在心不可得，未来心不可得。法界通化分第19。须菩提，有意云何？若有人满三千大千世界七宝，以用布施，是人以是因缘得福果吼。如是世尊，此人以是因缘得福成道。须菩提，若福德有时，如来不说得福德道，以福德无过，如来说得福德道。二相分第20。须菩提，有意云何？佛开有着色身见吼？佛也世尊，如来不应以有着色身见。何以故？如来说有着色身，即非有着色名具足色身。須菩提，有疑云何？如來可以具足諸上善哈？佛也，世尊，如來不應以具足諸上善，何以故？如來說諸上具足，即非具足，是名諸上具足。分說所說分第21。須菩提，你欲為如來作是念，我當有所說法，莫作是念，何以故？若人言如來有所說法，即為謗佛，不能該我所說故。須菩提，說法者無法可說，是名說法。汝時慧命須菩提，亦復言：世尊，所有眾生有未來世，聞法是法，生信心哈。復言須菩提，彼非眾生，非不眾生，何以故？須菩提，眾生眾生者，如來說非眾生，是名眾生。無法可得分第22。須菩提，亦復言：世尊，佛得阿耨多羅三藐三菩提，為無所得者。復言：如是如是，須菩提，若有阿耨多羅三藐三菩提，乃至無有邪法可得，是名阿耨多羅三藐三菩提。平心平善分第23。就是須菩提，是法平等，無有高下，是名阿耨多羅三藐三菩提。以無我無人無眾生無壽者，修一切善法，即是阿耨多羅三藐三菩提。須菩提，所言善法者，如來說即非善法，是名善法。福地無邊分第24。須菩提，若三千大千世界中，所有諸須彌山王，如是正七所住，有人持用做事，若人以此菩薩婆羅蜜經，乃至四句偈等，受持讀誦，為他人說，有前福德，一分不及一，1000萬億分，乃至願度譬如所不能及。華無所化分第25。須菩提，有疑云何？汝等欲為如來作是念，我當度眾生。須菩提，莫作是念，何以故？是無有眾生如來度者，若有眾生如來度者，如來則有我生修者。须菩提，如来说有我者，即非有我；而凡夫之人以为有我。须菩提，凡夫者，如来说即非凡夫，是名凡夫。分相分第26。须菩提，有意云何？开32相观如来吼。须菩提言：如是如是，以32相观如来。佛言：须菩提，若以32相观如来者，转轮圣王即是如来。须菩提，若佛言：世尊，如我解佛所说义，不应以32相观如来。彼时世尊离法之言。若以得见我，以人生见我，是人生邪道，不能见如来。无断无灭分第27。须菩提，你若作是念，如来不以具足相故，得阿耨多罗三藐三菩提。须菩提，若作是念，如来不以具足相故，得阿耨多罗三藐三菩提。须菩提，你若作是念，发阿耨多罗三藐三菩提心者，说诸法断灭。若作是念，何以故？发阿耨多罗三藐三菩提心者，有法不说断灭相。不受不贪分第28。须菩提，若菩萨以满恒河沙等世界七宝七样布施，若有有人知一切法，无我不成有念，此菩萨圣贤菩萨所得功德，何以故？须菩提，以诸菩萨不受福德故。须菩提，是佛言：世尊，云何菩萨不受福德？须菩提，菩萨所作福德，不应贪着，是故则不受福德。威仪成分第29。须菩提，若有人言：如来欲来欲去，欲坐欲卧，是人不知我所说义，何以故？如来者，无所将来，亦无所去，故名如来。以下理想分第30。菩提，若善男子、善女人，以三千大千世界翠为微尘，为云何？是彼真相，名为多哈。须菩提言：甚多，世尊。何以故？若是彼真相是有者，佛说佛说是彼真相。所以者何？佛说彼真相，即非彼真相，是名彼真相。世尊，如来所说三千大千世界，即非世界，是名世界。何以故？若世界是有者，即是一合相。如来说一合相，即非一合相，是名一合相。须菩提，一合相者，即是不可说但凡夫之人贪著之事。彼见声闻第三世，须菩提，若人言佛说我见、人见、众生见、寿者见，须菩提，为云何？是人知我所说义吼，佛也，世尊，是人不知如来所说义，何以故？世尊说我见、人见、众生见、寿者见，即非我见、人见、众生见、寿者见，是名我见、人见、众生见、寿者见。须菩提，发阿耨多罗三藐三菩提心者，有一切法应如是知，如是见，如是信解，不生法相。须菩提，虽然法相，如来说即非法相，是名法相。应化非心分第三十二。须菩提，若有人以满无量阿僧只世界七宝，其用布施；若有善男子、善女人，发菩提心者，其有此经，乃至四句偈顶，受持读诵，为人演说，其福胜彼。云何为人演说？一切有相，如如不动。何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经已，长老须菩提，及此比丘、比丘尼、优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。发誓波罗蜜多心经。观自在菩萨声称发誓波罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，一生不灭，一住不增，一增不减，是故空中无色，无受想行识，无眼耳鼻舌身意，无色声香味触法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無可得滅道，無智亦無得，以無所得故，菩提薩埵，以薩埵波羅蜜多故。心無掛礙，無掛礙故，無有恐怖，遠離邊際妄想，究竟涅槃。三世諸佛，以薩埵波羅蜜多故，得阿耨多羅三藐三菩提。故知薩埵波羅蜜多是大成就，是大明咒，是無上咒。是無頂成就，明除一切苦，真實不虛，故說薩埵波羅蜜多咒，結說咒話，揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。繼續讀大悲咒。南無漢那他那遮那耶欸，南無阿彌耶，阿羅揭諦耶娑那欸，菩提薩埵婆欸，摩訶薩埵婆欸，摩訶迦羅尼迦欸，阿薩婆那華欸，娑他那贪下。南無色界力所，希望阿彌耶，阿罗揭諦色富那灵多婆，南無那那金持，提利摩诃跋陀沙美，萨婆阿他多斯频，阿瑟因，萨婆萨多，南無菩萨多，南無婆伽。摩诃薩埵，贪是他，阿阿婆如诃，如迦地，迦罗地，伊诃利，摩诃菩提薩埵，薩婆薩婆，摩那摩那，摩诃摩诃利多因，咕嚕咕嚕悉王，陀魯陀魯法舍耶地。摩訶法舍耶地，多那多那舍利尼，耶富那耶，耶那耶那，摩摩法摩那，摩诃勒，伊诃伊诃，僧那僧那，阿那三护那舍利，法沙法三护那舍耶，呵噜呵噜摩那。呵噜呵噜诃利，沙那沙那，舍利舍利，沙噜沙噜，菩提耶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 ，尼提利耶，那那先提，提利舍利那，阿耶摩那，沙婆阿，悉多耶，沙婆阿。摩訶悉多耶，沙婆訶，悉婆如耶，悉婆那耶，沙婆訶，那那先提，沙婆訶，摩那那那，沙婆訶，僧那僧，阿婆伽耶，沙婆訶，沙婆摩訶阿悉多耶，沙婆訶。耶天那阿悉多耶，沙婆訶，婆婆摩诃悉多耶，沙婆訶，那那先提婆伽那耶，沙婆訶，摩婆利胜天那耶，沙婆訶，南無哈那他那波那耶耶，南無阿里耶，陀罗吉地，涅槃那耶，萨婆诃，安悉殿波，曼波那，跋陀耶，萨婆诃。道德经。因為道德經的版本有真濟種，所以咱以和尚講的版本來讀。關廟章第一，道可道，非常道；名可名，非常名。無名天地之始，有名萬物之祖。故常無欲以觀之妙，常有欲以觀之巧。此兩者，同出之異名，同謂之玄。玄之又玄，眾妙之門。關竅章第二，天下皆知理之為理，夫惡之；皆知善之為善，斯不善已。故有無相生，難因相成，長短相形，高下相傾，陰晴相合，根禍相隨。是以聖人處無為之事，行不言之道，萬物各變而不腐，生而不有，為而不恃，功成而不居，無以不居，是以不去。安民章第三，不尚賢，使民不爭，不貴難得之下，使民不為道，不見可欲，使心不亂。是以聖人之治，知其心，失其福，弱其氣，強其骨，常使民無知無欲，使無智者不敢為也。為無為，則無不治。不應章第四，何昌而養之，則不盈，焉係是萬物之宗，道之類，解之分，和之光，同之頻，三係是六存，我不知誰之主，上帝之身，守中章第五。天地不仁，以萬物為刍狗；聖人不仁，以百姓為刍狗。天地之間，其有托一號，喜而不渴，喪而愈出，多言何強，不如守中。經章第六，國神不死，是為天地；顯正之文，是為天地心。連連若存，用之不勤。無師章第七，天長第九，天地所以明常聽受者，以之不得生，故名長生。是以聖人何其心而心善，愛其心而心存，非以其無事也，故名成其事。濁水章第八，上善若水，水善利萬物而不爭。此眾人之所惡，故居有道。居善地，心善焉，語善言，言善事，行善知，思善能，當善時，無疑不爭，故無憂。虛應章第九，其利盈之，不如其已；退而為事，不可相報。心若滿堂，樂之靈小，富貴而驕，斯為之驕。功成名遂身退，天之道。分德章第十，在應撇頭一，名無離號。官之對流，名應如號。一德善難，名無出號。愛民治國，名無為號。天文開拓，名為出號。明德四家，名無低號。生之卓志，生而不有，為而不恃，長而不宰，是謂玄德。虛中章第11，30學中一國，當之無有古之用。平之以為器，當之無有器之用。托何有以為色，當之無有色之用。故父子以為義，母子以為用。為學章第12，我舌名人不亡，我音名人滅亡，我味名人透爽。知平善念，名人心不狂。難得之下，名人行行。是以聖人為好不為惡，故棄之處處。平樂章第13，平樂若經，貴大患若身。何謂平樂若經？平為上，樂為下。得之若驚，失之若驚，是謂平樂若驚。何謂貴大患若身？我所以有大患者，為我有心。今我無心，我有何患？故貴以身為天下者，可以治天下；愛以身為天下者，可以託天下。第四章第14，視之不見，名曰夷；聽之不聞，名曰希；託之不得，名曰離。處三者不可拒絕，故分二為一。居上不矯，居下不昧，聲聲係不可名，復歸為無物，是謂無狀之狀，無聽之聽，是謂恍惚，影之不見之手，水之不見之雨，習古之道，以無今之有，明知古死，是謂地子。不應將第十五，故是善為師者，微妙顯通，深不可測，狐疑不可測，故強為之陽。有係若光不穿，陰係若為樹林，炎係之若切，幻係若景之中色，本係之若破，空係之若國，昏係之若國，釋名作以起，精是其清，釋名安已久，當是其生，所處得者不欲言，狐疑不言，故名地不生成。復名章第十章，智希切守靜坐，南北靜坐，我以觀之學，佛不云云，惡鬼之根，鬼根或靜，靜或復明，復明或常，非常或明，不非常，妄不相。非常陽，陽乃光，光乃旺，旺乃天，天乃道，道乃久，物生不敗。非有章第十七，太上不知有之，其處親之有之，其處為之，其處無之，故信不足言，有不信。猶係之貴言，講成事隨，德性皆為我自然。四有章第十八，大智慧有仁義，智慧處有大為，六親不和有孝慈，國家混亂有忠信。禿所章第十九，決勝氣智，名利得背，決仁氣義，民福孝慈，決他氣利，道德無有。處三者，以為文不足，故名有所屬。數見頭禿，小夫官約。十八章第二十，十學無憂，以事無惡，相其幾何？身之無惡，相其何了？人之所為，不可不為。康熙之利永在，眾人之喜，如享泰樂，如冰春在。我國一切之利標，如嬰兒之利害，聲聲係若無所歸，眾人皆有無，君分下，眾人昭昭，五毒六分，眾人察察，五毒悶悶，佛下知若海，飄下若無所止，眾人皆有意，五毒願請彼。五毒應有人，二貴十寶。章則章第21，孔德之揚，以道是常，道是為物，以風以佛，佛下放下其中有唱，放下佛下其中有物，了下明下其中有精，其中甚真，其中有信，自古及今，其名不去，以益丈夫。我何以知丈夫之言哉？以此。頭一章第22，俠則權，妄則得，我則成，地則生，聖則智，道則行，是以聖人頭一為天下上。不自見故明，不自思故彰，不自發故有光，不自謙故長。狐疑不精，故天下莫能與之爭。故是所謂曲則全者，氣虛言在，成全而歸之。莊道章第23，虛言自然，飄風不終朝，自雨不終日，俗謂處者天地，天地尚不能久，而況有人乎？故終之有道者，道者當有道，德者當有德，失者當有失，當有道者，道亦莫得之；當有德者，德亦莫得之；當有失者，失亦莫得之。信不足焉，有不信焉。不處不處章第24，喜者不烈，誇者不行，自見者不明，自私者不彰，自發者無功，自謙者不強。其有道也，大有失左行，不識何志，故有道者不處。分成章第25，有不分成，先天地生，執下了下，獨得而不改，修行而不怠，可以為天下母。我不知其名，字即曰道，將謂之名曰大，大曰細，細曰遠，遠曰反。故道大、天大、地大，王亦大，其中有四大，是王無其一焉。人發地，地發天，天發道，道發自然。自變章第26，中為起根，靜為草根。是以君子常日行，不離諸眾。唯有用官，天處超然，奈何萬聖之主，而以身輕天下，輕則失神，錯則失君。十明章第27，善行無特色，善言無瑕疵，善計不用雕刻，善智無關鍵而不可開，善節無成約而不可改。是以聖人上善救人，故無棄人；上善救物，故無棄物。是謂十明。莊故善人者不善人之师，不善人者善人之师，不贵之师，不愛之師。水至大地，是為窕妙。上德章第28，知其雄，守其雌，為天下下，為天下下。上德不義，復歸有容矣。知其德，守其血，為天下學，為天下學。上德不鐵，復歸有無德。知其榮，守其弱，為天下國，為天下國。上德乃弱，復歸有朴。朴善則為器，聖人用之則為權重。故大地不割。自然章第29，將欲取天下而為之，我見之不得已。天下神器，不可為也。為者敗之，失者失之。故物欲行則隨，欲夫則吹，欲強則鋭，欲在則虛。是以聖人去身、去車、去泰。不道章第30，以道所任主者，不以兵強天下，其事可還。此之所處，成則生焉，在政之後，有相連。故先者做利己，不敢以圖強；做利不輕，做利不發，做利不驕，做利不得意，是做利不強。不強不惱，是為不道，不道所以。貴祖章第37，夫家兵者，不祥之器，不食無之，故有道者不處。君子居則貴左，用兵則貴右。兵者不祥之器，非君子之器，不得已用之，恬淡為上。成而不美，立美之者，是若失人。夫若失人者，不可得之於天下。得失相左，相思相右。前將軍處左，上將軍處右。言以雙禮處之。殺人將刀，以悲哀得之。見性則以雙禮處之。地支章第32，道常無名，朴雖小，天下不敢信。何王入靈首，萬物將自賓。天地相合，以共甘露。人莫之，名利自根。此地有名，名亦自有，福亦將之子。彼之所以不在，彼道之在天下，又傳國之有江海。經濟章第33，知人者智，自知者明；聖人者有力，自勝者強。知足者富，強行者有志，不擇其所者久。富而不強者壽。生在章第34，大可歡喜，其可保佑，萬物之志，以生而不俗。講成不能有，愛養萬物而不為主。上無欲，可能有小，萬物歸之，而不為主；可能有大，是以聖人將不為大，故能成其大。大象章第35，大象天下往，往而不害，安定泰。若有命，做客子，多是出苦，担负之無味，死氣不足見，聽之不足聞，想之不可議。二明章第三十條，常欲協志，必固長志；常欲足志，必固強志；常欲惠志，必固興志；常欲德志，必固有志。是謂二明，柔勝剛，弱勝強。夫不可卻有焉，國之利器，不可以示人。無為章第三十七，道常無為，而無不為。何王若明守，萬物將自化，華而若作。我將盡是以無名之朴，無名之朴，欲將不約，不約以正，天下將自清。楚河章第三十八，上德不德，是以有德；下德不失德，是以無德。上德無為而不以為，下德為之而有以為。上仁為之而無以為，上義為之而有以為。上禮為之而不知敬，質兩之而明志。五，失道而後德，失德而後仁，失仁而後義，失義而後禮。夫禮者，忠信之道，以亂之首也。貞色者，道之華，日無之始也。是以大丈夫處其禍，不顧其道；處其失，不顧其華。故去彼處處。第一章第三十九，失之第一者，天之以清，地之以明，神之以靈，國之以盈。萬物之以生，何王之以為天下精。其第一者，天無以清，將強烈；地無以明，將強發；神無以靈，將強壓；國無以盈，將強極；萬物無以生，將強烈；何王無以精，而貴高將強貴。故貴以賤為本，高以下為師。是以何王自稱何官不過。此其以賤為本者，非何？故彼所有無有，不欲樂樂如樂，樂樂如色。反復章第四十，反者道之動，弱者道之用。天下萬物生有有，有生有無。聞道章第四十七，上師聞道，勤而行之；中師聞道，若存若無；下師聞道，大巧之，不巧不足以為道。故見言有志，明道若慢，進道若退，醫道若微，上德若高，大德若弱，孔德若不足，見德若偷，失德若愚，大方無我，大器晚成，大隱其身，大暢無形，道隱無名，夫以道善大成成。長河章第四十二，道生一，一生二，二生三，三生萬物，萬物負陰而頭陽，相去以為和。人之所惡，其高官不過，而王公以為稱。故物極損之而益，極益之而損。人之所教，我欲教之，將良者不得其死。我常以為教父。道德经。第六章第43。天下之至柔，比平天下之至坚。无有入于无间。我是以知无为之有用，不言之道，无为之道，天下之极致。第四章第44，民有心属心，心有好属道，物有亡属病，是故心爱必在会，道长必何亡。知足不辱，知止不殆，可以长久。圣贤章第45，大成若缺，其用不废；大盈若冲，其用不强；大智若阔，大卡若绝，大辩若鲁。特性寒，精性热，清净为天下圣。知足章第46，天下有道，足走马以奋；天下无道，良马生有高。吹莫大有可约，呵莫大有不知足，鸠莫大有欲知。五知足知足，常足矣。天道章第47，不足下知天下，不为忧见天道。知错弥远，知止弥少。是以圣人不行而知，章第48，為學日益，為道日損。損之又損，以至於無為。無為而無不為。故處天下者，常以無事；得之有事，不足以處天下。德善章第49，聖人無上心，以德性之心為心。善者我善之，不善者我亦善之。德善焉，善者我善之，不善者我亦善之。德善焉。聖人之在天下，不出言，為天下分之心。德性在處其面目，聖人在海之。成書章第50，出生入死，生之徒一有三，死之徒一有三。人之生，當知死地者，亦是有三。夫何故？以及生生之禍，蓋聞善惡生者，欲行不務事好，入軍不避甲兵，事無所投其詐，苦無所好其了，兵無所用其民。夫何故？以及無事地，孫貴章第51，得生之得卻之，不行之世成之，是以萬物莫不尊道而貴別，道之尊，德之貴。夫莫之命而相不言，故得生之得卻之，長之弱之，成之息之，養之合之。生而不有，為而不恃，長而不散，是謂玄德。修道章第52，天下有死，以為天下母。子得其母，以知其子；子知其子，復守其母，物身不在。識其地，過其門，終身不勤；開其地，過其事，終身不敬。見正活平，守柔活強，用之光，復歸之明，無為生用，是謂實常。大道章第53，事惡待人有知，行有大道，以此是謂大道善矣。利民好敬，表善德，顯善無，通善虛，學文采，拜二劍，厭飲食，好財有餘，是謂道誇，非道也在。善見章第54，善見者不拔，善拋者不脫，子孫世事不絕，守之有心，其定乃靜；守之有加，其德乃無；守之有鄉，其德乃強；守之有國，其德乃方；守之有天下，其德乃朴。五以身觀身，以家觀家，以鄉觀鄉，以國觀國，以天下觀天下。我何以知天下之變哉？以此。含德中第55，含德之後，必有七子。獨強不息，領袖不顧，將鳥不哭。骨弱僅柔而惡國，義之君母之合而順作，正之治也。長日何而不下？何之治也？知和曰常，知常曰平，一生曰常，心思氣曰常。不動正腦，是謂不得，不得得矣。貴中第56，知者不言，言者不知，色之貴，利之門，錯之類，載之分，和之光，當之平，是謂賢王。五不可得而親，亦不可得而疏，不可得而利，亦不可得而害，不可得而貴，亦不可得而賤。五為天下貴。治國中第57，以政治國，以己用兵，以無事取天下。我何以知之變哉？以此。天下多智慧，一民如平，人多而治，國家自分；人多之塔，事物自起，發明之中，道德道有。五聖人云：我不為人民除害，我不事人民之富，我好靜人民之靜，我無欲人民之朴，我無情人民之清。德政中第58，其政溫溫，其民順順，其政察察，其民闊闊。何係福所倚，福係何所託？屬彼之極，其無正體。正福為臍，善福為腰。人之禮也，其日無咎怨。是以聖人風而不雜，廉而不過，失而不失，光而不耀。中成章第59，治人事天，莫若色，夫以色是謂保福，保福謂之常則色，常則色則無不克，無不克則莫知之極，莫知之極可以憂國，憂國之寶可以長久，是謂清真惡智，養生修士之道。以大國中第60，治大國若偏小善，以道行天下，其鬼不神。非其鬼不神，其神不相民；非其神不相民，聖人亦不相民。夫以兩不相傷，五德高歸焉。為下章第61，大國者下流，天下之交，天下之交，民常以情胜武，以情为下，故大國以下小國，則處小國；小國以下大國，則處大國。故協下而處，協下而處，大國不過欲兼卻情，小國不過欲入夫人。兩者國得其所欲，故大者而為下。道樂章第60字，道者萬物之奧，善人之寶，不善人之所過。禮言可以齊，尊行可以加人。人之不善，何其之有？故立天子，立三公，雖有獎票以先駟馬，不如道盡此道。古之所以貴此道者，何？不日求以直，有罪以免惡，故為天下貴。無難章第63，為無為，事無事，味無味，大小道小，報怨以德。多難有其誤，為大有其錯。天下難事，必作有為；天下大事，必作有勢。是以聖人將不為之大，故能成之大。夫勤樂必寡信，多怨必多難。是以聖人猶難至，故將無難。虎物章第64，居安毋遲，居未兆毋羅，居錯毋判，居微毋散。為之有未有，以之有未亂。合口之樂，生有何物？守殘之台，豈有累土？千里之行，始有足下。為者大智，執者失智。是以聖人無為，故無敗；無執，故無失。人之將事，常期有成的代誌，善終如是，則無敗事。是以聖人欲不欲，不貴賤得志吼，學不學，學眾人之所過，以夫萬物之自然，而不敢為。憲德章第65，古之善於道者，非以明民，將以愚之。民之難治，以之多治。故以之治國，國之治；以之治國，國之福。知諸兩者，亦開釋。常知開釋是為賢德，賢德淺遠遠遠，有物遠之，然後乃至大順。江海章第66，江海歸名為北國王者，以其善下治，故名為北國王。是以聖人欲上民，必以言下治；欲善民，必以心和治。是以聖人處上而民不爭，處前而民復害。是以天下樂水而不淹，以其不爭，故天下樂平與之稱。三寶章第67，天下皆為我所大，事不肖。苦以大，故事不肖。六兆九五，其地也符。我有三寶，豈日報之？善。夫慈故能勇，謙故能抗，不敢為天下先，故能成其長。今舍之慈請勇，舍之謙請抗，舍之和請善，富養。夫慈以善得勝，以守得國，天將救治，以慈為治。不爭章第63，善為士者不武，善辯者不怒，善正直者不侮，善用人者為之下。是謂不爭之德，是謂用人之力，是謂配天過之德。陽平章第69，用兵有言，我不敢為主而為客，不敢進寸而退卻，是謂行無為，量無備，能無德，吉無兵，和睦皆有親德，親德則其所我保，故抗兵上加，愛者勝矣。懷玉章第70，我言信毋知，信毋行，天下莫能知，莫能行。言有宗，事有根，夫疑無知，是以不我知。知我者希，得我貴矣。是以聖人披甲懷玉。不平章第71，知不知上，不知之病，夫疑平病，是以不病。聖人不病，以之平病。畏威章第72，民不畏威，則大威至。無德之所居，無言之所生。夫疑不言，是以不言。是以聖人慈悲不自善，慈愛不自貴。故去彼處處，天網章第73。勇有感則殺，勇有不感則發。處兩者，則利則害，天下所惡。屬彼之國，是以聖人悠然治。天之道，不爭而成事，不言而自應，不調而自然，善言而善無。天網恢恢，疏而不失。司法章第74，民常不畏死，奈何以死驅之？若使人常畏死，而為之者，我即吉利殺之。屬三，常有事殺者殺，夫大事殺者，是謂大大強盜。夫大大強盜者，其有不傷其手矣。貴成章第75，民之知，以其常實會之道，是以知；民之難治，以其常治有為，是以難治；民之親死，以其求生之禍，是以輕死。夫疑無以生為者，是顯有貴生。劉若章第76，人之生也柔弱，其死也堅強。萬物和睦之生也柔脆，其死也高高。故堅強者死之徒，柔弱者生之徒。是以兵強則不勝，木強則強。天長居下，柔弱居上。天道章第77，天之道，其犹中中乎？左者必之，下者固之，有无者顺之，不足者恶之。天之道，顺有无而无不足；人之道，德不全，损不足以奉有无。说明以有无奉天下，以有道者，是以圣人为而不恃，广行而不处，不欲见贤。水德章第78，天下柔弱，莫过乎水；日光天长者，莫之能胜，其无以为之。国有圣光，欲圣强，天下莫不知，天下莫能行。国圣人云：修国之道，是为社稷主；修国不常，是为天下王。正言若反，左客章第79，好大愿，必有有愿。安可以为善？是以圣人之道客，而不得有人。故有德斯客，无德斯客。天道无亲，常有圣人，不是将第8圣。小国寡民，所有杂色之气而不用；使民重死而不冤死。虽有招具，无所成就；虽有甲兵，无所成就。使民福德成而用之。感之实，义之学，安之居，乐之俗，民国相望。家政之音相闻，民之老死，不相往来。不德章第8卷，圣人不比，语言不信，先者不辩，先者不善，知者不错，错者不知。圣人不觉，既以为人，是如有；既以无人，是如道。天之道，为而不害；圣人之道，为而不争。现在继续读《太上清净经》。无君话，大道无形，生育天地；大道无形，运行一决；大道无灵，养养万物。我不知其名，用名曰地。夫道者，有清有浊，有动有静，天清地浊，天动地静，男清女浊，男动女静，上顿流活，二生万物。清者足之源，动者生之基，人灵相清净，天地色皆归。夫人心好清，二心了智；人心好静，而欲显示。相灵天之欲，而心自静；灵之心，而心自清。自然独欲不生，三毒消灭。所以不能者，为心而精，欲而浅也。明浅之者，内观之心，心如其心；内观之形，行無其形，遠觀之物，物無其物，散者即無，彼見有空，觀空亦空，空無所空，所空即無，無無亦無，無無即無，淡然相即，即無所執，欲智能生，欲智不生，即是清淨。經常應物，經常必性，相應相生，常清淨意，如此清淨，漸入真道，既入真道，名為得道。雖名得道，實無所得。為化眾生，名為得道。明悟之者，可傳信道。盧君話：上師無生，下師好生，上得不得，下得即得，一得之者，不名道得。眾生所以不得成道者，唯有妄心。只有妄心，即境之神；既境之神，即得萬物；既得萬物，即生貪著；既生貪著，即是煩惱。煩惱妄想，憂苦生心，顛倒濁濁，流浪生死，相沉苦海，應是真道。真常之道，悟者自得；不悟道者，常清淨意。